고객님께서 여기 세면대 밑에 로봇 청소기장 리폼을 이미 하셨는데 이게 이제 마감된 상태라고 합니다. 그래서 제가 신발장 리폼을 하러 왔는데 요거까지 부탁을 하셔서 바닥 단차 맞추는 거랑 여기 지금 하부 보강 안 돼 있는 부분까지만 깔끔하게 맞춰 드리도록 하겠습니다. 진행시켜. A few minutes later. 그래서 여기 먼지 다 제거하고 데코 타일로 깔끔하게 단차까지 맞춰 드렸습니다. 그리고 이 옆에는 아까 나무 보강이 안 돼 있던 부분까지 보강을 해 드렸고요. 어쩔 수 없이 이렇게 연결을 해서 실리콘 마감까지 깔끔하게 마무리 지어 드렸습니다. 그럼 모두 수고하셨습니다.